세계에서 가장 작은 동물들 탑5. 5위 크렐리후티아. 몸길이 79cm에 불과하고 굉장히 수줍고 온순한 성격을 갖고 있습니다. 4위 발레아리아나 개구리. 1cm 정도 되는 개구리로 숲속 낙엽 아래에서 매우 드물게 발견됩니다. 3위 키뿌리 말벌. 말벌 중 가장 작고 폭 2.2mm, 길이가 1.5mm에 불과합니다. 다른 곤충의 알 안에 자신의 알을 낳습니다. 2위 파이디피에스 투쿠소. 0.3mm에서 0.4mm의 크기를 가진 세계에서 가장 작은 거미입니다. 겉모습으로 이 거미를 확인하는 것은 거의 불가능합니다. 1위 브루미디옵시스 마이크로스코스피쿠스. 기네스북에도 오른 세계에서 가장 작은 물고기로 그 길이가 단 7mm이고 인도네시아, 수마트라 섬의 산성 물에서만 발견되는 매우 특이한 종입니다.